আইয়ুন, তাড়াতাড়ি। উকিল সাব, তাড়াতাড়ি বিয়া ফরাই ফেলাইবান, কিন্তু দেরি গরিত ফাইত্তা না, বুইজ্জো না? অয়, অয়, ঠিক আছে। ফাহিম, তাড়াতাড়ি বাইর অ, আঁই চলি আইস্যি। এসো, মাইনষে ব্যান্ড বাজা আনে। এই মাইনষে মনে গরো ধুমধাম গরি বিয়া গরে। আঁর তো এত শখ না। হনো মতো নরমাল গরি, নরম সরম গরি বিয়া গরি ফেলি। ফাহিম! এই ফাহিম! এই! তুই হল্লে? হল্লে মানে? আর মানুষ এরি। এই যে হাকু, আহা, এই ড্রেসে কিল্লাই আইয়্যি ন জানো না? বিয়া গরিবাল্লাই আইয়্যি দে রি। আঁই বিয়া গরিবাল্লাই আইস্যি দে। আহা, তুই ন দেইকতে না, চশমা ইন লাগাও না ভালা গরি। ও উকিল সাব, ইবা উকিল। এই, তুই হারে বিয়া গইত্তে আইস্যস দে? ইতে বড়া ফল্লাত। ইতে এতক্ষণ মনে গইজ্জিলাম দে চশমা ন দে দে আঁধা। এহন দে ইতে বড়া। আরে মানে, ফাহিমরে, ফাহিমরে। ও বাবা রে, বাপ রে, বাপ রে। মাল্লিকা। মাল্লিকা। আব্বা, হাম্মান কি ঠিক গইজ্জো নে? কিয়া? ঠিক কোন দিন মানে? আইজো বেইন্না ফজরত, আইজো বেইন্না ফজরত, মাত্র দিন্না শুরু অইয়্যে দে। বিসমিল্লাহ মানে গলত গরি দিলা না তুই? তুই হন হলে আঁর এইল্লা গুরা মিক্কা জামাইর গাত হাত তুলিলা? আরে ওডি, ইতে অইছে জুয়া মরাইয়া, এই মরাইয়া তোর জামাই মানে? ফাহিম, তুই হইয়ো দে, আঁর গাত উগ্গা তোঁয়ার ঘরত ফুলর টোকা লাগতো ন দিবা। তুই চিন্তা ন গইজ্জো, ফুলর টোকা কি? আঁই তোঁয়ার গার মধ্যে উগ্গা কেরর টোকা অদ্দো বাইজতো ন দিম। আঁই যদি সোনা মিয়ার ঝি অই থাকি, আঁর জামাইরে, আঁর বেডারে, আঁর বুদ্ধি। অজি ইর হত বড় গুনার হতা হঅর জানস না? ইবা হন উগ্গা বাহারত্তুন ফুয়া উগ্গা ধরি লই আইস্যে। ইতার লয় তোর লয় হনো বিয়া ন অইয়্যে। এডে হনো হাজি ন আইয়্যে। এডে হনো আক্ত ন অইয়্যে। তুই উগ্গা মানুষরে এডে বেগানা বেডা উগ্গারে জামাই হই ফেলর। ইয়ান তো তোর হত বড় গুনা, ইয়ান তুই হইত ফারস না? আব্বা, আঁই যেত্তে আঁর মার ফেডত আছিলাম, এত্তে লতি আঁই জানি দে আঁই হারে বিয়া গইজ্জুম, বুইজ্জো নে? এত্তে লতি আঁই আম্মা না গরি ফরত দি জুনা মিয়ারে ফছন্দ গরি রাখি। ন দেহো ডাইরেক্ট রেডিমেড শাড়ি। ওয়াও লাগে, ওয়াও লাগে। যেক্কানা হইলে সুন্দর লাগে। এ ভাই, ইতে মরণর লগে আড্ডি এক্কা মিলে মিলে। তুই যে আঁর জামাইরে গাল সাল কুয়া গুলা বড়া গরি দিয়ো, ইবা কি আর হা যাইবো? তোর তো আজি তুই আঁর মাইয়া অই, তুই সোনা মিয়ার মাইয়া অই, তোর চোখ আঁধা অই গিয়ে দে না? আব্বা, আঁর বয়স 25 বছর চলের, বুইজ্জো নে? এহন আঁই হারে বিয়া গইজ্জুম, হারে ন গইজ্জুম, ইন একমাত্র আঁর ব্যাপার। আঁর সিদ্ধান্তর ব্যাপার। আঁর সিদ্ধান্তর ব্যাপার। তুই এহন বারর পুরুষ। এই বেয়াদব, বেয়াদব কত্তুন। এই, লগে আর উগ্গা, এই চশমা এক্কান লাগাইয়ারে ইতারে লই আইস্যস দে, হডু উগ্গা গর দিয়ারে, এই আলারে কিল্লাই আইন্নস দে? এই, বিয়া ফরাইবাল্লাই। উকিল, উকিল। এই বেডা, তোর কি হাম? তুই এডে কিল্লাই আইস্যস দে? আঁর হাম মানে? আঁই বিয়া ফরাইবাল্লাই আইস্যি, দুনিয়া বিয়া ফরাইবাল্লাই আইস্যি। এই, ইতে বিয়া ফরা, এডে কি হাজির অভাব আছে দে না? আঁর মাইয়ারে বিয়া ফরানল্লা বুলিয়ারে, এডে হাজির অভাব আছে দে না? এই আলারে লই আইস্যস দে কিল্লাই? আঁর বেইজ্জত গরে তুই চাই রইস্যস না? চাই না দেখো, চাই না দেখো, বেইজ্জত গরে চাই দেখো দে না। তুই কিছু হ না। ইবা আঁর উকিল, উকিল। আইলা মনে হইলে কিছু হইতে তুমি আঁর বাপ ন নে? এই, আচ্ছা, এই, বাবা, আঁর মাইয়ার কি হয়? না, না, চলো। এই, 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 তুই। ভাই, আই। ও, ইবা আঁর মাইয়া। ও, অমা, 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 ঘরত ঢুকি, ঘরত ঢুকি। এই আলার ফুয়া। এই দে। এই। তুই আঁর উকিল দে। এই আলার ফুয়া। এই। ও বাবা, বাবা। এই। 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 এই আলা। আচ্ছা, বিয়া। এই, বাইরে আয়, বাইরে। বাইরে আলার ফুয়া। শালার ফুত। এই আদি। আদি। ও মা, মা রে মা, ও রে মা, ও মা। আর তো ফাড়ি গিয়ে না, যাও ইন্দি। আরে ফাড়ি গিয়ে রে না, আর হইলা বাসা না। আর হতন বইরা বে, আর বেজ্জত গরগিস তুই। আর টিয়া পয়সা দিবা লাগে, দিম গই। দিম, দিম, হার, ও মা। তোর এই অবস্থা কা? হন অবস্থা মা? ইয়াত্তুন আরো বেশি হারাপ অবস্থা নু দে, ইয়ো বউত বেশি। তুই এল্লে পাঞ্জাবি মাঞ্জাবি ফরি গেইছে হড়ে? আরে পাঞ্জাবি না, কিন্তু শেরওয়ানি, শেরওয়ানি। ঠিক আছে। হ, ইন ফরি হড়ে গেইছে? আজিয়া আমার তোর দোয়া আছে বুলি, তোর দোয়া আছে বুলি মাইয়ের দোয়ার কারণে আঁই বাঁচি গেইছি। আর ন তো সুনামিয়ে যে উড়ালাগান চিবি ধইজ্জে। আঁই তোত্তুন অইতে সমস্ত আর বড় উড়ালা লই নু আই। যে উড়ালা লই আইচ্ছি, এই উড়ালা ইন সুনামিয়ার আতর ভুতরে আড়ি গিয়ে গই। আমার আঁই চিবি ধইজ্জে তো জিব্বা আদ্দক বাইরে গিয়ে। মাইনষর ফোয়া মনে হদ্দে আঁই তোরে দুয়ো জুতা দি ফিডি। হদ্দে তুই সুনামিয়ার লগে কা, সুনামিয়ার হাছে কা গিয়স? মারে, মা, আমারে বুঝে না দে। আঁই সুনামিয়ার আড়ে ন যাইতো। তুই? আঁই সুনামিয়ার মাইয়ার আড়ে গেইদি। সুনামিয়ার মাইয়া, সুনামিয়ার মাইয়ার লগে তোর কি? আঁর লগে কি মানে? ও মা, আঁই তো তোরে ঘটনা ন হই। তলে তলে বউত দিন ধরি আঁই সুনামিয়ার মাইয়ার লগে প্রেম গইজ্জিলাম। এহন সুনামিয়ার মাইয়া হদ্দে, আজি আঁই বিয়ে গরি তারে লই আইবার লাই। তই আম্মা হইন ন ফারে যন, আম্মারে আঁই সারপ্রাইজ দিম। সারপ্রাইজ দিবার লাই রেডিমেড উকিল লই যাইয়েনে ডাইরেক্ট কবুল হন মত্তর লই চলি আইবার লাগি দে মা। ও মাইনষর ফোয়া, সারপ্রাইজ আঁরে দদ্দে না, মার হাইনে নিজে সারপ্রাইজ অই আইস্যস। তুই সুনামিয়ার আড়ে যদ্দে, তুই আঁরে এক্কানা জানা ন আছিল? গার্জিয়ান ছাড়া গেইয়স দে, তাইলে তো দুনা হাই আইচ্ছস। অ মা, এহন গার্জিয়ান ছাড়া আঁই মনে গইজ্জি দে, আঁই দি না থাক। আঁই বিয়ে গরি আননর ফর আঁর মারে সারপ্রাইজ দিম দে, সোনা মিয়ার মাইয়ারে আঁই বিয়ে গরি ফেল্লি। তাছাড়া অ মা, মনে গরো তোঁয়ারে ছাড়া গার্জিয়ান ছাড়া গেইয়ি দে কারণ ন বুঝিতে লাইগ্যো না, তুঁই আবার হইবা দে যৌতুক, এই সেই, আঁই তো এগিনর বিরুদ্ধে, আঁই যৌতুক লইতাম ন চাই। আঁরাত্তে টিয়ার অভাব আছে দে, হ্যাঁ? উগ্গা মাত্র ফুয়া, হ্যাঁ? টিয়া মাইনষে হাইবার লাই ইয়া গরি ন ফারের, মাইনষরে দিয়ে দি অরা। আর আঁর ফুয়ার বউত্তুন আঁই ইয়া লইতাম, যৌতুক লইতাম? আচ্ছা, অ মা, এহন কেন গরিবে? যে হনো ভাবে, যে হনো মূল্যে, বিনামূল্যে অক, টিয়ার মূল্যে অক, বা দুনিয়ার যে হনো মূল্যে আঁই পাই। সোনা মিয়ার এত বড় সাহস অইয়ে দে, আঁর ফুয়ার গাত আত তুইল্যে দে। ইয়ানল্লা সোনা মিয়ার কি ইয়া দেওয়া ফরিবো? অ মা, তুই যিন্দি পাপ্পি দিতে, ইন্দি বারে বেশি মাইজ্জে দে। আচ্ছা, আঁর টিঁয়া দি ফেলা, আর দেরি যার গই। ইতে জালাকা, ইতে জালাকা, ইতে। আঁই আর হত, আর সময় শেষ অই গিয়ে, তো আছে তো। দূর ওয়া। আঁই যেন তেন তো নুকিল ন তো। ও, তুই চুপ থাক। ইবা হন হত্তুন ধরি লই চলে আইচ্ছস দে ফুত? অ মা, ইবা দে এই দে হুট বিল্ডিং এর নিচে, হুট এগুন বেচের। আল্লাহ। আঁই কেন গইজ্জি, আঁই দে ও হুট উগ্গা তই ফরো তো। দেহি দে ইবা হুট ফইজ্জে ইবারে উকিলর মতো লাগের। আঁই দে আইয়ো, আইয়ো, তোঁয়ারে দে হনো মতে বিয়া হাম্মান সারা যাইবো। আসল কিংবা নকল ইন অইবো দে ফরে। হাতা উগ্গা লই তরাতরি তো গড়গড়াই লই আইবো দে আঁর বউর সামনে যাই। মাইনষর ফুয়া গড়গড়াইলে অইবো দে, কলেক্টর যে তো হলম ভাঙ্গি ফেলাইবো। ইতে বেচের দে কোট, তুই লই যাইতে, লই যা তো বিয়া ফরাইবার লাই। আরে কোট তো কোট বিল্ডিং or ডাগে পাইতো। ইবা কোট বেচিলে কি অইবো? Coat building N building আর ইতে কোট বেচের দে, ইতে উকিল বাড়াই দিবি। তুই আর ন মাতিস, আর ন মাতিস। আয় ঘরত আয়। লা, অ মা, ইয়া গরো, আঁই ঘরত যাইতাম ন। তুই যে ফইজ্জন্ত ন আইবে, আঁই ঘরত ন ঢুইক্কুম, তুই সোনা মিয়ার বিহিত গরো, যে হনো মূল্যে, তুই সোনা মিয়ার মাইয়ারে আঁরে বউ গরি দ। ঠিক আছে, তুই ব। হ্যাঁ? তুই ইয়ত বই থাকিবি বুলি হত্তা, ইয়ত বই থাক, আঁই যাইর। সোনা মিয়ার মাইয়ারে কেনগরি আনা ফরে, আঁই জেসমিন না জানি। হ্যাঁ, প্রয়োজনে সোনা মিয়ারে সব মুসরাই ফেলাইম দে আঁই। আঁরে ন চিনে দে। সোনা মিয়া, তুই তো আঁরে উগ্গা ফঁসাই ফেলিস। কি ফঁসাই দি? আঁই তো মনে গইল্লাম যে অন্ততপক্ষে এক্কানা বড় সড় উকিল অই। ও! আঁরে তো একবার বেইজ্জত গরি ছাড়ি দিস। ও, উকিলর সম্মান দি দিতে লাই। আঁই আর তোর লগে হনো হাজত নাই। ও বাজি, রানু মন্ডল। আঁই আর তোর লগে হনো হাজত নাই। আচ্ছা, হুনছো না বাজি, বাদাম বিক্রেতারে সিঙ্গার বানাই এনে তুই বিপদত ফইজ্জে, তোরে উকিল বানাই আঁই বিপদত ফইত্তাম না, ওরা। তুই কুট বিক্রেতা, কুট বেচ গই ওরা। রানু মন্ডল তুই সদ দে। আঁই আছি। না। মা ইন্দি গিয়ে। আঁই এক্কানা ইন্দি যাই চাই। এই, পিয়ানা রে। কিরে? তুই আঁর আত কিল্লা ধরলি? আহা, আঁই তো তোরে তোয়াই দে। আঁরে তোয়ার দে? অ। তুই আঁরে কিল্লা তোয়াবি? আঁই তোরে ভালোবাসি। তুই আঁরে ভালোবাসস দে? আঁই তো তোরে ভালো ন বাসি। হ্যাঁ, তুই আঁরে ভালো ন বাসস, আঁই তো তোরে ভালোবাসি। তুই আজীবনে আঁরে ভালোবাসি যাইতে পারবি দে, কিন্তু আঁরে জীবনে তো পাইতি নয় তুই। কিয়া? কিয়া মানে? আঁর স্বপ্নে, স্বপনে, ভালোবাসে মানে যিক্কা চাই, ইক্কা শুধু আঁই জুনিয়র। ও, মেরাইয়া রে। ও, গার্লফ্রেন্ড থাইতে রে। আঁই ইতাত্তুন হত স্মার্ট, শরীলে হ, বয়স হ, বেক্কিন ইতাত্তুন আঁই বেশি। আর তুই এই গাল ভাঙাইয়া ইতারে, এই জুনাইয়া রে। এই, নু আসিস হলি, নু আসিস। তুই ছোড ছাডো কিন্তু আঁর বয়ফ্রেন্ডরে অপমান গইজ্জস দে। না, না, তুই এন উগ্গা মাইনষর নাম হইয়ো, আঁর তো আশানি তো এন I যার গই। তোর তো আশানি আইবোই, কারণ তুই জীবনে তো আঁর জুনুর মতন অই ন পারিবি। হ্যাঁ, আঁই তো জুনু তো এক্কা সরস ইয়া হন, অইন্য ভাই তুমি এন্টি আছে, এক্কানা সরস এরি। তুই সরস? তুই হুন্দি সরস দে? ইতে সিট প্যান্ট ফিন্দে, আঁই ঢোলা প্যান্ট, তুই? তোরে কিরকম লাগে জানোস না? জোকারর মতন। নিজর চেহারা নিজে হনোদিন আয়নাত চাইস না রে। এই মেয়েফোয়া, ইবা চিনস না, ইবা আঁর বস। অসম্মানি গরি কিল্লা হতা হর দে? ও মামা মা, চামচার বাচ্চা চামচা, কি হস? তোর বস অইলে তো আঁই কিত্তাম? তোর বসরে কি মাথাত লই নাচতাম নাকি? তুই আঁর বসরে চিনস না? আঁর বসরে যে ন চিনে, ইতে নতুন ব্রিজ ন চিনে। তোর বসরে চিনার কি আছে? এই পিয়া, ইতে হতা তো ঠিকই হইয়ে। এই, উজ্জ্বল আত ছাড়। না। আত ছাড় হইদ্দি। এই আত তো ছাড়িবার ন ধরি। আর না ছাড়লে এই বহুত কিছু অই যাইবো। ঠিকই হইয়ে। তোরে আঁই মনত্তুন ভালোবাসি। আর তুই আঁরে, হুন, আঁই কি জিনিস সময় অইলে বুঝিবি। তোর ভালোবাসার গুষ্টি কিলাই। হ্যাঁ, ভালোবাসতে আইস্যে দে। আঁই মরি আঁর জ্বালায়, আঁর জুনিয়রে লইয়েরে, আঁর যিক্কা যাই ইক্কা, জুনু ছাড়া হনো শান্তি নাই। হাইতো যাইলেও, বইতো যাইলেও, এমনকি ওয়াশরুমত যাইলেও আঁই জুনিয়রে স্বপ্ন দেখি। ইয়া, তুই বেক্কিন বুলি আঁর হতা মনে রাখবি। তুই কিন্তু অমাইনষর ফুয়া আবার আঁরে বেড়া বেড়া ধরর দে। এহন কি অর হই ন পারি। এহন নাকি ইয়েন দি দিম নাকি ইয়েন দি দিম? না, ইয়েন এহন নাই। ইয়েন দি দে। ইয়েন দি আর ইয়েন দি ন দিস। মন্নান দে, মানে আর কিন বাদ দে। আঁর মন ইয়েন মধ্যে। দুনিয়া ছাড়া কে থাইকতো নয়। ও মাইনষর ফোয়া, ফচ্ছা। মাইনষর ফোয়া। দোস্ত হুন, ইতি যেডে যাই যক, তবে এক্কান জিনিস মনে রাখবি, প্রিয়া আঁর থাকিবো। চল, ইতিরে আঁই একদিন না একদিন বিয়া গরি ছাইজ্জুম। কি মনে গইজ্জে দে? আঁই ছাড়ি দিম না? আঁর উগ্গা মাত্র ফোয়া। আঁই ফোয়া ইবারে নিচে ন রাহি দে ফোকা হাইবো, মাথাত ন রাহি দে উনে হাইবো। ইয়া, মেম্বার সাব না? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা, মেরা মিয়ার বউ, হন্ডে যাইতে লাইগ্যো তুই বেইন্নে বেইন্নে বেইন্নে? মেম্বার সাব, কি হইতাম আর দুঃখর হতা। আঁর ফোয়া অইয়ে দে উগ্গা মাত্র ফোয়া। হ্যাঁ। আর তাছাড়া আঁর ফোয়ারে আঁই এন গরি মানুষ গইজ্জি দি, হ্যাঁ, নিজে উগ্গা ফুলর টুকা ফইজ্জন্ত ন দি। এই জাগার মধ্যে সোনা মিয়া বলে আঁর ফোয়ারে মাইজ্জে। কি হন? অনর উগ্গা মাত্র ফোয়া? সোনা মিয়া কেনে অনর ফোয়ারে মাইল্লো? ইয়ান ন জানি। ইয়ান জানিবার লাই তো, ইয়ান সত্যিকারে ভাবে কিল্লা ঘটনা ঘইট্টে, কি হারনে ঘইট্টে, ইয়ান জানিবার লাই, সমাধান গরিবার লাই সোনা মিয়ার হাছে যাইদ্দি। আঁই ন ছাইজ্জুম তো। ও মেরা মিয়ার বউ, তুঁই তো যাইতে লাইগ্যো সোনা মিয়ার হাছে। সোনা মিয়ার হাছে উল্টা পাল্টা হইয়েরে কি গইত্তে চ, আঁই তো হই ন ফারি। সোনা মিয়া তে এনে মানুষ, গরম মানুষ, মাথা গরম অলা মানুষ, কিন্তু ও দিলদরিয়া মানুষ, ওর হইলজা গরু ফান, গরুর হইলজা ফান, গরু, ও নিয়ে নীতির মধ্যে থাকে। ওর যেন গরিয়েরে ওরে তুঁই হতা হইতে ইত্যা ন। আর কি হতে কি হ চাইয়ো, কেন আঁরা তো আঁরা মেম্বার মানুষ, এডে এলাকার মানুষ, উল্টা সিধা হতা হইবে, আঁরা তো এক্কানা দোষারোপ অই যাইয়ুম গই। ওয়া, হ্যাঁ? ওয়া মেম্বার সাব, অনে উগ্গা গুণী মানুষ, অনে উগ্গা সম্মানী মানুষ, অনরে বেগ্গুনে সম্মান দেয়, অনর লগে দেখা অইয়ে দে বেশ ভালা হতা। আঁই অনরে জানা যাইতো চাইদ্দি, আঁর ফোয়ার গাত আত তুলন মানে অনে বুইজ্জন না? তো ইয়ানর সমাধান আঁত্তে গরা ন ফরিবো না? তো ইয়ানর সমাধান, সোনা মিয়া যেন মাথা গরম, আঁর অইলে মাথা গরম। সোনা মিয়া কি হারনে আঁর ফোয়ার গাত আত তুলিবো? ইয়ান অনরারে জানাই হইর, তার বাদে সোনা মিয়া যদি কিছু গরে, ইয়ানর বিচার অনরা গরিবেন। এহন আঁই যাইর। ও বা, সোনা মিয়ার মাথা গরম। মাইয়াফোয়া উগ্গা যার এডে কি উল্টা সিধা কি হতা কি হয়, এই বেজাল কি বাজে না বাজে হইতো ন ফারি। এহন তো ইবা বুইজ্জে ন স্যার, উইবারও মাথা গরম। তারার মরা তারা মরক গই, চলন, আঁরা যাই, আঁরা যাই গই। চলন। ও ফাহিম, ও বা, এক্কানা গরম পানি দিতাম হইলাম দে, গলাও ব্যথা গরের দে। হতন অইতে হইদ্দে এক্কানা গরম পানি দে, গরম পানি দে। অজি। সোনা মিয়া? হ্যাঁ, সোনা মিয়া। কি অইয়ে দে? চিনিত ফাইট্টা লাইগ্যো না? ও বুক, ও বুক, ও বুক। আঁই মনে গইজ্জি কি যা অই তা অই গেইয়ে গই, আঁই বেক ভুলি গেই গই। তুই আঁর জাতশত্রু অই গেইয়ে গই দে। তুই আঁরে ন ফাইয়েনে তুই প্রতিশোধ ইবা আঁর ফোয়ার উদ্দে লইয়ে দে। ও মা, এতদিন ফরে আঁর হতা মনত ফইজ্জে দে না? এতদিন ফরে মানে? এতদিন ফরে মানে কি? আঁর ফোয়ার গাত কিল্লা আত তুইল্লো দে? তোঁয়ার ফোয়া? ও মা, আসমানত্তুন নাইম্মে, একবারে কিচ্ছু ন জানে। জানিও নি তুঁই আঁর ফোয়ারে মাইজ্জো। ঠিক আছে, আঁর ফোয়ার চেহারা আঁর লই মিল নাই, ঠিক আছে, কিন্তু তুঁই হবর লইয়ো। তুঁই যে আঁরে বিয়া গরি ন ফারো, প্রতিশোধ ইবা আঁর ফোয়ার উদ্দে লইয়ো দে ন? আহা, তোঁয়ার ফোয়া হন, হঅ না। কিয়া, জুনাইয়ারি। জুনাইয়া? অ, আঁর একমাত্র ফোয়া। জুনাইয়া তোঁয়ার ফোয়া? অ। ইয়ান তো আঁই ন জাইনতাম। না জানিলেও কি? ন জাইনতা মানে? ফালতুগিরি ন গরিবা। তোঁয়ারে আঁই ভালা মতে চিনি, তোঁয়ারে হারে হারে চিনি। তুই কি মনে গরছো? জুনাইয়া যদি তোঁয়ার ফোয়া জাইনতাম, হ্যাঁ। আঁই কি হনোদিনও জুনাইয়ারে বিমুখ গরি আঁরত্তুন দুরাই দিতাম না? আরে, তোঁয়ারত্তুন কি চাইয়ে দে? এন বড় কি চাইয়ে দে? হ্যাঁ, সামান্য তোঁয়ার মাইয়াগো চাইয়ে দে। আঁর কলিজার টুরা ইয়ান চাইয়ে দে রে। আঁর এ কলিজার টুরা আঁই এক সমত তোঁয়ারে দিতাম চাইলাম দে নয়। তুঁই তো ন লও। তোঁয়ার কলিজার টুরা মানে? আঁই ন লই মানে কি? আঁর মা বাফে যেত্তে আঁরে বিয়ে দিতো আছিল, হ্যাঁ? তোঁয়ারে বারবার হই দি, তুঁই ফস্তা ফাড়ার না, আঁত্তে সরি নাই, আঁই ভালা সরি ন গরি বিয়ে গরি কি হারাইয়ুম, কলিজা দিতো চাদ্দে, ইগিন আঁরে ন ফন্না, ফন্না ইন আঁরে ন ফারাইয়ো। আঁই জানি তুঁই এদিক্কে হতা ন হইয়ো, ইয়া কিল্লা আইস্যো ইয়েন হঅ। আঁর বাফর যে তমাশা দেখির, আঁত্তু মনে নঅর যে আঁর বাফে বিয়াল্লা রাজি অইবো, বুইজ্জো নে? হুনো, আঁই প্রথমত্তুন তোঁয়ারে হতা দি দে আঁই তোঁয়ারে বিয়ে গরি, লেডিমেড বিয়ে গরি অইলে লই যাইয়ুম। আঁর মা লাগতো নু, তোঁয়ার বাফ লাগতো নু। তুঁই বেজাল্লান বাজাই তোঁয়ার ঘরত যাইতো হই। ইবা যে তোঁয়ার বাফ, এত্তর গর উগ্গো তোঁয়ার বাফ আছে, তুঁই আঁরে আগে ন হইবা না? আরে বাফ ইবা তো এনো ডঁর থাকিবো। আর তাছাড়া আঁর বাফে এইল্লা গরিবো দে হনে জানে। আঁর দাদির এরি সমস্যা বেগ্গিন। সমস্যা বেগ্গিন আঁর দাদির। আঁই ন বুঝি তুই গুরাত যাইবে, গুরাত যাইবে, কিন্তু এদ্দুর গুরাত কি, তোর দাদির সমস্যা কি? আঁর বাফরে ফেডত লই বলে আঁর দাদি বেশা বেশি হর হাইয়ে, বেশা বেশি জাল হাইয়ে। এতাল্লা আঁর বাফর মুখদ্দি এক্কানও মিডা হতা ন নেলে। হ বাবা, তোর দাদি সিঙ্গেল আছিল বল্লার। আঁত্তুন লাদ্দে সিঙ্গেলর ফেডত সিঙ্গেল অইয়ে দে। এত তো ধান মরিচ যে গফর গফর ভাত হঁরাই হঁরাই হাইতো দে। ইন এই হারনে আঁর বাফ এইল্লা বরবাদ গিয়ে দে। এই হারনে মানি ফেডর মধ্যে ফোয়া রাখিয়েরে যদি জালর দে হর হায়, এই ফোয়ার মুখদ্দি হনো সুন্দর হতা ন নেলিবো। ইতে তোর বাফ অইয়ে দে বাইচ্চে দে। ইতে আঁর বাফ অইলে বাইচতো না। এই, বউত হবরদার। আঁর বাফরে ইতে হদ্দে, কিলাই ছাড় ন দিয়ুম আঁই। আঁর বাফর নামে দুর্ব্যবহার গইল্লে আঁই ছাড় ন দিয়ুম। আহা, ইবা তোর বাফ তোর হাছে না আফন। ইবা আঁর অইয়ে নাইজু। আঁই তুই যেত্তে আঁর বউ অইবে, ইতে অইবো দে অরও। এত্তে না আফন অইবো। ইতে নয়, সম্মান দি হতা হ। যাই হোক, চলো, আঁরা ধাই যাইগই। ধাইয়েরে বিয়া গরি ফেলাই। আঁর বাফে জিন্দেগিত তো এইল্লা ফিয়ারা নান জামাই ন বানাইবো। ন দেহ, আঁর বাফ হইলে হরুল মাছর নান লম্বা টল figure, direct army সেনাবাহিনী না, ন দেহ। তুই আঁরে ফিরার নান হইদে? তোর বাফর দে আঁরে এক ফল্লা থারা গরাইলে হারে বেশি উজনে মাফিবো জানো না? ও, তোর গাল্লান নে বেশি ডঁর। কি ডঁর মানি? না গালর এক্কানা, গালর চাবা চুবি এইল্লা দে। এনে আড্ডির বারে ইতে ফরি যাইবো গই। আঁর বাফে মনত্তুন উগ্গা ফুঁ দিলে, তুই হদ্দুর হদ্দুর দূরে যাই ফরিবি, আর হনো তোর ধারণা আছে না? ওই, তোর বাফ আলিফ লাইলার কয়ামত জিন দে ইয়ান আঁই ভালা গরি জানি, তোর বাফ দৈত্য they in ভালা গরি জানি, বাফর সুনাম এত ন গাইয়ো। তোর এইল্লা উগ্গা বাফ আছে বুঝি আজিয়া আঁই ভালা গরি হতা হইত ন ফারি। তুই কিন্তু বিয়ার আগে বিধবা অইবা ফান লাগের। বিয়ার আগে তুই বিধবা অইবা। প্লিজ, আমারে হমা হরি দঅ। আমি তিনবার হমা চাই। দরকার অইলে তোঁর বাফর ঠেং ধরি হমা চাইয়ুম। আচ্ছা। আচ্ছা, বাদ দঅ। তুই আঁর বাফরে উগ্গা কল দি। যাইম গই দি? যাইম গই দি। তোর সাহস আছে তোরত্তুন? হোমা, কি সাহস? আঁই সোনা মিয়ার মাইয়া বড় নে। তোরে সোনা মিয়ারে কল দে আগে। আর হতা হইয়ো ইতারে এক্কানা। তুঁই আঁর একমাত্র উগ্গা ফোয়া সোনার টুরো। হো, আল্লাহত্তুন খুঁজিয়ে নে লই দি। ফোয়া ইবে আল্লাহত্তুন খুঁজি লই দি। লাহো, লাহো। আঁর উগ্গা টেলিফোন আইস্যে। ও, আঁর মাইয়া টেলিফোন গইজ্জে দে না। ইয়ান তো এক্কা ভালা হতা হইয়ো তুঁই। হ্যালো। হ্যালো, আব্বা। আঁই তো নাই। আঁইও নাই, জুনা মিয়াও নাই। আঁরা ধাইয়্যি। কি হদ্দো মা? স্পিকার। আচ্ছা, আঁরা নাই মানি? আঁরা তো আছি। আঁরা তো নাই। তো আঁরা তো আছি। আঁরা হড়ে আছি দে? দুনিয়াত আছি দে। হ্যাঁ, দুনিয়াত আছি দে। আঁরা ঘরত আছি নাকি? আঁরা তো ধাইয়ার গই, ধাইয়ার গই দে না আঁরা। ও, ধাই, ধাই তো যাইয়ুম গই আঁরা। এত হতা নয়, চলো যাই গই। আলমগীর যা, আলমগীর যা, আঁর বাফরে হই দিবো দে দেখিলে। ছাড়ি দিয়ে দে না। কি দে? কি, ইবা সময় নাই। আগে চলো, চলো। তোর কথা তোলো। আরে, কহন না। মা, হড়ে দিবা, ও, আইয়ো, আইয়ো। ওমা, কি অইলো আবার? আচ্ছা, চাই, চাই। যেন গরি ফারো, আঁর ফোয়ারে আঁর হাছে আনি দঅ। আঁর ফোয়ারে দেখিলে। ও ভাই, ও ভাই, কি রে ভাই? আব্বা, আসসালামু আলাইকুম। আজি তোর দল ইতার লয় ধাই দিয়ো না? আঁরা ধাই দেরি, ঠিক বুইজ্জো তো, ধাই দি থাইকতে দঅ না। ফরে হতা হইয়ুম ধাই এনে। ও ফুত, তুই তোরে ভাত ন হবাইলে তোর ফেট ন ভরে দে না, এই মারে ফেলাই কেনে তুই ধাই যাইতে কইছস? ও আজি, তুই কেন গরি এরে আঁরে ফেলাইয়েরে ধাতিয়ার জিন্দি চালি তুই? তোর তো কেনে মনে কইয়্যে, তোরে ছাড়া আঁই কেন গরি থাইক্যুম আজি? তোর মা মরি যাওয়ার ফর আঁই তোর মিক্কা চাইয়েরে আর বিয়া শাদি ন গরি। আঁই মনে গরি যে আঁই উগ্গা রাজপুত্র চাইয়েরে আঁর ঘরত আইন্যুম। আঁই ইবারে আঁর ফোয়ার মতো গরিয়েরে আঁর ঘরত তুইল্যুম, যাতে আঁর মাইয়াফোয়া সার্বক্ষণিক আঁর সামনে থাকে। আর তুই এই বাবারে একলা ফেলাইয়েরে ধাই যদ্দে গই। আব্বা, আঁই কেন গইত্তাম? আঁর বান্ধবী অলে হঅদে আঁই বলে বুড়া অই যাইর গই, জামাই ন ফাইর। এইল্লা হইতে হইতে আঁর তেজ গুতা মারতে মারতে আঁই হনো রহম ইবারে ফিরাই দে। আজি ইয়ান এক্কা হনো হতা হদ্দে না? এরকম হতা যদি তোরে কিয় হই থাকে, তুই ইয়ান আঁরে হতি, আঁই লগে লগে ফোয়া ঠিক গরিয়েরে লই আইতাম। আঁত্তু কি হনো ফোয়ার অভাব আছিল যে না? অভাব আছে না মানে? আঁর ফোয়া, আঁর ফোয়া তোঁয়ার মাইয়ারে রাজরানীর ডইল্যা গরি লাইবো। আর তাছাড়া আঁর ফোয়া যেগিন দিত ফারিবো, ইন অন্য কেউ দিত ফাইত্তো ন। আজি, ইবারে সালাম দে, ইবা তোর খালা অইবো তো। খালা মানে? খালা মানে? আরে অরি, অরি। শুনে না। ওর মা। ও। ওর মা আঁর হালা কেনগরি অয় আবার? না, আগে ওর মার আরে, আগে আঁর পরিচিত আছিল, বুঝছো না? তোঁয়ার মার নাম কি? আঁর মার নাম কি? আচ্ছা, আমার নাম কি? আমার, তোর নাম কি? ওই যে বাজি কুয়াল হাইয়ে। কি? এ টসা গরি বাজি, আঁই বুঝিত ফাইজ্জি। আঁর মা এক্কান রাইতো ঘুম ন যায়। আঁর মা দুলানি সারা জীবন শুধু জেসমিন রানী নাম হইতে হইতে আঁর মা শেষ। ইবারে নাকি তুই বুকত লই লই এরে ফইরর ঘরত যাই যাই এরে এল্লা বরকি বাই যাবে। ওই, ওই, আস্তাগফিরুল্লাহ। না, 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 আঁই এহন তোরে আঁই খবর ফাই খুশি অইয়ারে আঁই আর তোরারে তোয়াইদ্দে, আঁই তাড়াতাড়ি তোরে এই যে হানি, জুনা মিয়ার আতত তুলি দিতাম। এবং আঁই এহনো তো ঠিক গরি ফেলাইছি, মনে মনে কি ঠিক গইজ্জি জানন নি? আজিয়াত্তুন অইতে আঁর ঘর আর খালি রাইখতাম ন। জামাইরে আর তোরে আঁর ঘরত লই আইস্যুম এক্কেবারে। অসম্ভব। আঁই বিয়ে গইজ্জুম দে ইবারে, আঁই তোঁয়ারে বিয়ে গইজ্জুম দে, ইবা যাইবো দে আঁর ঘরত, তুঁই কিল্লাই যাইতা? এই, তোরা হল্লা কেরে আঁর বাফর লই এনগরি হতা হর দে, হ্যাঁ? আর তো সমস্যা কি? আজি, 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 বিয়ার আগে জামাইর ঘরর মধ্যে এইল্লা গরি আর ন চলি। ইয়া, ওবা, ওবা জামাই, ইয়া, অনেওয়ালা জামাই আর কি, তুঁই এরা আঁর মাইয়া। টেনশন ন গইজ্জো, তোঁয়ারে ন আহা, তোঁয়ার মারেও তো আঁর ঘরত তুলি ফেলাইয়ুম।